আঁরা উগ্গা ফুরস্কার রাক্কি দি, বিরাট অ্যামাউন্ট, এক গাট্টি গুলুসি টিঁয়া, এডে উগ্গা দুয়া টিঁয়া ন, 83,000, দুই ঘরে বই আর থাইতো ন, গুলুসি টিঁয়া, 83,000 দিনার আছে, এইউন বেগ্গুন তোঁয়ারারে দি ফেলাইয়ুম। বড় গরি হও সুবহানাল্লাহ। দি ফেলাইয়ুম, হতা আনিয়েরে দি ফেলাইয়ুম। ফুরস্কার ইন আনি দি ফেলাইয়ুম। হদ্দে বা, তুঁই তো বড় ভালা মানুষ। ফুরস্কারগুন আগে ভাগে দি ফেলাইলা। তুঁই আঁরাত্তে কি চঅ বিনিময়? হদ্দে দিবা না? হদ্দে দিয়ুম। হদ্দে ওই যে বাবলা খাড়া চুলওয়ালা, রক্ত top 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 ফরেদ্দে, মেশকে আম্বরত্তুন বেশি রক্তত্তুন খুশবু বাইর অদ্দে, ইবা ফজরর সূর্য উডন ফইজ্জন্তল্লাই আঁরে আমানত দিয়ো। সুবহানাল্লাহ। আচ্ছা, লই যও। তবে ওয়াদা বরাবর সূর্য উডিলে দি ফেলাইবে। তুঁই আর কিছু চঅ না? তুঁই বিশাল অঙ্ক ফুরস্কার দিয়ো, আর কিছু চঅ? হয় দিবা না? হয় দিয়ুম। হয় তইলে এই মাইয়াফোয়া বেগ্গুনর মাঝখানে উগ্গা মরদফোয়া আছে অসুস্থ। ইবা রসুলর আওলাদ, ইবার নাম ইমাম জয়নুল আবেদিন, ইবারেও আঁরে আমানত দিয়ো। সুবহানাল্লাহ। দিয়ে। হদ্দে আর কি চঅ? হদ্দে আরেক্কান চাইয়ুম, দিবা না? হয় দিয়ুম। হদ্দে যে সমস্ত মাইয়াফোয়াউনরে ফিচ্ছাতি বাঁধি বাঁধি লই আইস্যো, ইন আওলাদে রসুলর মাইয়াফোয়া, এগুনরে চন্দ্র সূর্য ফইজ্জন্ত ন দেখে। সুতরাং মাইয়াফোয়াউনরে তোঁয়ারা এইল্লা গরি বাইন্দো দে, আঁর হইলজা ছিরি যার, কেনে মাইয়াফোয়াউনরে এরি দিয়ো। ফজরত দরকার অইলে আবার বাঁধি ফেলাইয়ো, রাইত্তান আঁই আমানত রাইক্কুম। দিয়ে। হামরা এক্কানত লই যাই হদ্দে, মা, আঁই তো অতর্কিত খানা ফিনা দি ন ফারিম। অনরা এ ঘরগানত আরাম গরো, অনরার উয়ার উগ্গা ফুরুষ ফোয়া আছে, অনরার ফোয়া, ইবা ইমাম জয়নুল আবেদিন, ইবা অনরার মোহরেম, ইবা অনরারে ফারা দিবো, এ ঘরগানত অনরা আমানত গরো, আমানত থাকো। আঁত্তে এক্কান এবাদত আছে, বুইজ্জো? আঁত্তে এক্কান এবাদত আছে, ইয়ান আঁরে গরিবাল্লাই দও। ইয়ান কি? জামত গরি, বড় গরি, বেশ গরি ফানি লই ইমাম হুসাইনর নুরানি সর মুবারকরে সুন্দর গরি ফুসি ফুসি, ফুসি ফুসি ধোয়াই ফেলার। ভালা গরি ধোয়াইয়েরে মেডি বেগ্গিন দূর গরি দের, রক্ত দে বালু মিয়াই দি বেগ্গিন দূর গরি দের, চুল মুবারক আঁচুরাই ফেলার, দাড়ি মুবারক আঁচুরাই ফেলার, এডে দি গর্দন শরীফত থানা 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 রক্ত বাইর অইয়ে দে, ইন বেগ্গিন ধুইয়েরে ফরিষ্কার গরি ফেলার। সুবহানাল্লাহ। সাদা এক্কান কাফনর হঅর লই সোনালি বর্তনর মইধ্যে আতর গোলাপ দিয়েরে রাখি দিয়ে। সুবহানাল্লাহ। তে মাইয়াফোয়া হদ্দে, ও বা পাদুরি, অনে তহনো কলমা ন ফরো। হদ্দে, তে অনে আঁর ভাইয়রে সারা জিন্দেগির হামাই বেক্কুন দিলেন। দিয়েরে, আবার রইয়েরে এডিল্লা আদর গইত্তে লাইগ্গুন। ঘটনা কি? আর যারা কলমা ফইজ্জে, গালত দাড়ি রাইক্কে, মাথাত টুপি দিয়ে, অক্ত মজিম আজান একামত দিয়ে, ইতারা আঁর ভাইয়রে ফানি বন্দি গরি, আজি অকাতরে শহীদ গরি দিয়ে, আর তুঁই আঁর ভাইয়রে সাজাইতে লাইগ্গো। ঘটনা কি? বড় গরি হও সুবহানাল্লাহ। চাই যে, হদ্দে মা, আজিয়াত্তুন এক সপ্তাহ আগে ফইজ্জন্ত আঁরো গির্জার গাছ অলে, বাঁশ অলে, আঁরো গির্জার কঙ্কর ফাত্তর অলে, মনুষ্যর কণ্ঠ দিয়েরে হাঁদেদ্দে উগ্গা শব্দ, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। এইভাবে কণ্ঠ দিয়েরে হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আঁল্লা হনোদিন গাছে বাঁশে ন হাঁদিল, আঁল্লা হনোদিন ফাত্তরে ন হাঁদিল, দেওয়ালে ন হাঁদিল। ইবা হন হুসাইনল্লা হাঁদেদ্দে, অ হোদা, ইবা হন বর হোয়াইল্লা হুসাইন, ইবারে গর্ভ ধারণ গইজ্জে দে, ইবা হন বর হোয়াইল্লা মা, ইবারে জন্ম দিয়ে দে, ইবা হন বর হোয়াইল্লা বাপ, ইবারে আদর গরি সোহাগ গরি এত সুন্দর নাম দিয়ে দে, ইবা হন বর হোয়াইল্লা বুজুর্গ। আল্লাহ, হুসাইন ইবারে যদি হনোদিন ফাই, আঁই সারা জিন্দেগির হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হও সুবহানাল্লাহ। مولاي صل وسلم دائما أبدا على حبيبك. ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু এবং আওলাদ অল বেক্কুনরে শহীদ গরি দনর ফরেও দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, আল্লাহ, নবীর আওলাদর শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইয়ে। নাউজুবিল্লাহ। ঘোড়া দৌড়াইয়ে দে লাশর উদ্দি। তারা ইচ্ছে মতো নবীর আওলাদরে বেইজ্জত গইল্লো, ইচ্ছে মতো জুলুম গইল্লো। ইয়ার ফরেও তারা হুজুরর আওলাদর নুরানি সর মোবারক লইয়েরে নেজার উঅর গাতি গাতি, বল্লমর উঅর গাতি গাতি তারা লইয়েরে তারা বিরাট মিছিল সহকারে স্লোগান দি দিয়েরে দামেস্কত যারগই দি এজিদত্তুন মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবেল্লাই। বড় গরি হঅ নাউজুবিল্লাহ। হত বড় জালেম অল দেইক্কন নি? যাইবার সময় হদ্দুর গেইয়্যে, এক বুড়ো মানুষ, জলিলুল কদর সাহাবা, নুরুন নবীর সাহাবা বুলি হঅর ইবারে, বয়স 95 বছর অইবো। ইবা নামাজ ফরিয়েরে শুইতে গেইয়্যে যে, এই ফথর মইধ্যে বিকট আওয়াজ উডেদ্দে, এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। নাউজুবিল্লাহ ন হইবা? এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। এজিদি সৈন্য অলে স্লোগান দেদ্দে। এই এজিদর ইন্দি যেতুকুন এই রক্ত প্রবাহিত অইয়েরে আজিয়া 1400 বছর ফরেও এজিদর ফক্ষে স্লোগান দইন্যা বাইরি গেইয়্যে। অইয়্যে না? ফিরসাব বলে, ফিরসাব। বাড়ি অইয়্যে দে বরিশাল। বরিশাল না হডে হনে জানে, সরমোনাই হয়, সরমোনাই। আঁই, বরিশাল না? আঁই নাম দিয়ি দে সরমোদাই। এ সরমোদাইর ফির, ইতার নাম বলে ফজলিয়া। ইতা হদ্দে এজিদ 100 রাকাত নামাজ পড়তেন। এজিদ আমিরুল মুমিনিন ছিলেন। ডঁর গরি হইবেন নাউজুবিল্লাহ। এজিদ হাফেজে কোরআন ছিলেন। এজিদ তাহাজ্জুদ গুজার ছিলেন। এজিদের গুণের কোনো অভাব ছিল না। আচ্ছা, ফিরে যদি ইন হয়, মুরিদ অলে ন হইবো? চট্টগ্রামত যদি হনো উগ্গো ফির এডিল্যা হইয়ে দে, চট্টগ্রামবাসী তারে মারি ফেলাইবো। ইনি ইক্কা যে ইসলাম ন আইয়্যে হন। এতাল্লাই ইতারা ইন হইয়েরে যাইত্তারে। ইতে উগ্গা হাফিজুর রহমান কুয়াকাটা বলে, কুয়াকাটা। মেট্টেইল্লেরি। ইতে হদ্দে, কারবালার প্রান্তরে যতগুলি ঘটনা ঘটছেন, কোনো ঘটনাতে এজিদ সম্পৃক্ত ছিল না। অথচ আকাবেরে আহলে সুন্নত অলে যারা ইতিহাস লেইক্কে, আকাবেরে আহলে সুন্নত, ইতারা এজিদি সৈন্য তো বেগ্গুনরে দায়ী গইজ্জে, তবে ফাঁচজনরে বেশি দায়ী গইজ্জে। ফাঁচজনরে বেশি দায়ী গইজ্জে দে, এর মইধ্যে 1 নম্বর অইলদে এজিদ। কিয়ল্লাই লেইক্কো? 2 নম্বর উবাইদুল্লাহ বিন জিয়াদ, 3 নম্বর আমর বিন সাদ, 4 নম্বর শিমর বিন জিলজাওশন, 5 নম্বর খৌলি বিন এজিদ। এই ফাঁচজনরে বেশাবেশি দায়ী গইজ্জে। তইলে 1 নম্বর যেডে এজিদ, এডে ইনিয়া এজিদরে বাঁচাইবাল্লাই তৈয়ার অইয়্যে। অরা দুজন অইনে বইস্যুন, হষ্ট ফাইবেন। অর বাড়িত বইস্যি তো ফোয়াহালে সেট্টা ফারি, এডিল্যা গরি বইয়্যো। হানিক্ষণ এক্কে এক্কে গজ্জেলি আতে ফেট ফুরদ্দে, বিশ্বাস গরন। এতাল্লাই সেট্টা ফারি বইয়্যো। হনো অসুবিধা অইতো না। এবার আইয়্যো না কি হই? এই সর মোবারক ইন লইয়েরে যেত্তে যারগই, তো বুড়া মানুষ ইবা ঘরত্তুন নেইলি ঘাডর আগাত আইস্যে। অভাব দেখের দে, 20-22 হাজার সৈন্য, বেগ্গুনর শরীরে রক্ত, আগাগোড়া রক্ত ভিজি গেইয়ে দে। 3 দিন ফইয্যন্ত আসমানত্তুন রক্তর বৃষ্টি ফইজ্যে দে, এজিদি সৈন্য বেগ্গুন ভিজি গেইয়ে দে রক্ত। এডে নেজার উঅর, বল্লমর উঅর কিছু সর মোবারক লইয়েরে এজিদর ফক্কে স্লোগান দি দি যারগই। তই ইবা আতিক্কে দুনো চোগর ফানি ফেলাই হদ্দে, আল্লাহ, আল্লাহ, 61 হিজরিত এই ঘটনা ঘটিবো দে, ইন সৈয়দুর রাবি হযরতে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু জানে। আল্লাহর ওলি অল এলমে গায়েব জানে। এতল্লাই মুসল্লাত বই বই হাইন্দে দে, খুদা রে, তোর নবীর আওলাদ অলর গলার উদ্দি খঞ্জর চালাইবো দে, তোর নবীর আওলাদ অলরে ফানি বন্দি গরিয়েরে মারি ফেলাইবো দে, তোর নবীর আওলাদ অলর শরীর উদ্দি হাজার হাজার ঘোড়া দুঁরাইবো দে। আল্লাহ, এগিন আঁই চোগে কেনে বরদাস্ত গইজ্জুম হঅ। আল্লাহ, আঁই বুড়ো অই গিয়ি গই, আঁত্তে আর বল হল কিছু নাই। আল্লাহ, তুই আঁরে 59 হিজরিত এক্কানা মউত্তান দি ফেলাইলি। আল্লাহ, আঁই এই ঘটনা চোগে দেইখতাম ন। আল্লাহ, তুই 2 বছর আগে আঁরে মউত্তান দি ফেলা। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, তুই আঁরে মউত দান গরি দে। মউত ফাইয়ে দে, নুরুন নবীর আওলাদর প্রেমত মউত ফাইয়ে দে। সাইয়েদনা আবু হুরায়রা, যিবা বেগ্গুনত্তুন বেশি হাদিস রেওয়ায়েত গইজ্জে। বড় গরি হঅ সুবহানাল্লাহ। আহুদা, এই ঘটনা ইয়ান। এন হই, তেই ফিছে ফিছে যার। হদ্দে ইন বেগ্গুন আওলাদে রসুল, ইন বেগ্গুন খাতুনে জন্নতর ফুল, বাগানর ফুল। আঁই এই ফোয়াইয়ে লড়াইতে হইদ্দে। আঁই ফিছে যক গই। বুড়া বুড়িয়ে লাগি দিয়ুম। ফোয়ায় মাতিলে আঁই ওয়াজ গরি মজা ফাইয়ুম না। খেয়াল গইজ্জন? আঁর ওয়াজ ইন সিটাইঙ্গে দে, সিটাইঙ্গে বেশি ভালোবাসে। বারর গুনে ন বুঝে, তারফরেও আগরি নিতে হয়। কিচ্ছু ন বুঝে সিটাইঙ্গে। আর আঁইও সিটাঙর বাদ দিবো যাইবাল্লা রাজি ন। ইয়ান বারোলিয়ার দেশ, এডে সুন্নি বেশি, এডে মজাও বেশি। বারে এডে হনো মজা নাই উদু। আইয়ো না, কি হইতাম চাইলুম। চাই যে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর হতার উঅর ভিত্তি গরি হযরত যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই আর ঘরত যাইতাম ন। আঁই আর বউফোয়ার চেহারাও চাইতাম ন, ভিডা বাড়ির মহব্বত রাইখতাম ন। আঁই আওলাদে রসুলর প্রেমর মইধ্যে বাইরে যাইয়ুম গই। বাস যদি মউত অয়, তইলে ইতারার লয় আল্লাহ হাশর নশর অইবো। এক্ষুনি ফরকালরে কেনগরি ভালোবাসের। যাতে যাতে হদ্দুর গেইয়ো, তেইত্তে মনে মনে খেয়াল অইল দে, হা, আঁই মনে গইজ্জিলাম দে, পৃথিবীর জমিনর মইধ্যে বড় আশ্চর্য ঘটনা অইয়ে দে, আসহাবে কাহাফর ঘটনা। কিল্লাই? আসহাবে কাহাফ, ইতারা 350 বছর গাতর ভুতর ফরি আছে। 300 বছর, 350 বছর বাদে বাদি বাজার সাজার গইত্তো আইস্যে। আবার মাইনষে বেশি আলোচনা সমালোচনা গরের। ইতারা গাতর ভুতর গেইয়ন, অদে অদে আল্লায় গাতর মুখ ইয়ান নাড়ি দিয়ে। তে ইতারা দে 350 বছর ঘুমত আছিল। ইতারার ফোশাকত হঅরর মইধ্যে উইয়ে ন হায়, শরীলত দাগ ন লাগে। তো আঁই আশ্চর্য অইলাম দে, 350 বছর কেনে 21 ওয়াত থাইত্তারে। ইয়ান এই বড় আশ্চর্য ঘটনা। এন হদ্দে মনে মনে, এন হদ্দে মনে মনে। তো উগ্গা আয়াত ফরির তে, أنا أصحاب الكهف والرقيم। এদ্দুর ফইজ্জন্ত হইয়্যে দে, ওয়ারে ওয়ারে ওই মেজার উত্তে আইয়েরে, বাবলি হাডা চুলঅলা, চেহারা জাফাই গেইয়্যে দে, মেডিয়দ্দে রক্ত মিয়ে গেইয়্যে দে, গর্দন শরীফর ইন্দি রক্তর তারা বই রইয়্যে দে, ইবা হদ্দে ঠুঁট দুনুয়া খুলি, ও আঁর নানার বুড়ো সাহাবা, অনে যিয়ান মনে মনে ভাইবতা লাইগ্গুন যে আসহাবে কাহফর ঘটনা আশ্চর্য নয়, আঁর ঘটনা ইয়ান বড় আশ্চর্য। كانوا من آياتنا عجبا। আরো হত বছর আগে কোরআন শরীফর আয়াত আইস্যে, আজিয়া আয়াত ইবা প্র্যাকটিক্যাল ইমাম হুসাইনর লয় মিলি গেইয়্যে। ন, ন, كانوا من آياتنا عجبا। ঘটনা আঁরগান বড় আশ্চর্য। কিয়া? আসহাবে কাহফর কণ্ঠনালী ন হাডে, অক্ষত আছে। আর আঁর কণ্ঠনালী হাডি ফেলাইয়্যে, সর মোবারক ধড়ত্তুন আলিদা গরি ফেলাইয়্যে। আর এহনো ফইজ্জন্ত আঁই মেজার উত্তে আইয়েরে, পোশাক অক্কল বেগ্গিন দিয়েরে, সহি শুদ্ধ ভাবে আল্লাহর কোরআন তেলাওয়াত গরির। আঁরগান অইয়্যে দে বড় আশ্চর্য ঘটনা। চিন্তা গরো নি? কণ্ঠনালী হাডি ফেলাইয়্যে দে, কোরআন শরীফ তেলাওয়াত গরের। তহন সাইয়েদনা যায়েদ ইবনে আরকমে হদ্দে, আঁই মনে গইজ্জিলাম দে, শহীদ অল জিন্দা, ইয়ান থিওরি কোরআন শরীফত আছে। কিন্তু শহীদ অল জিন্দা, তার প্র্যাকটিক্যাল দেখিলাম দে ইমাম হুসাইন। ইমাম হুসাইন প্র্যাকটিক্যাল। কিয়া, ইবা আল্লাহর হতা হর, ইবা আল্লাহর কোরআন শরীফ তেলাওয়াত গরের। সুবহানাল্লাহ। তহন তে আরো মহব্বত বাড়ি গেল। ঠিক আছে, যেবার লয় হতাবার্তা শুরু অই গেইয়্যে, ইবার লয় যাইয়ুম বুঝি, আল্লাহ হড়ে হড়ে নে চায়। আঁই জানি যে হালি আঁর নূর নবী মকামে মাহমুদর বিচারপতি যেত্তে অইবো, এত্তে ট্রাইব্যুনাল গঠন গরিবো, ট্রাইব্যুনাল। এডে ফইল্যা বিচার ধরিবো দে এজিদরগান। এই এজিদর বিচার যেত্তে ধরিবো, তহন রাজসাক্ষী তুয়াইবো নবী, হুসাইনর পক্ষে রাজসাক্ষী তুয়াইবো। তহন আঁই আরহাডাত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, 95 বছর বয়সত আঁই এই চোখ দুনুয়া দি দেইক্যি, এজিদি অলে কেন কেন গরি জুলুম গইজ্জে ইমাম হুসাইন। দেইক্যো নি, ফরহালরে হতিন মহব্বত গরে। তহন তে যারগই, ফিছে ফিছে যারগই। আর হদ্দুর গেইয়্যে, তে আবার ডাক দিয়ে হুসাইনে। সাইয়েদনা হুসাইনে ডাক দিয়ে হদ্দে, ও আঁর নানার বুড়ো সাহাবা, আরেক্কান ঘটনা অইলো কি? أعجب قتلي وحملي। আরো বড় আশ্চর্য অইয়্যে দে, এজিদি অলে আঁরে কতল গরিয়েরে বহন গরি লই যেদ্দে, তারা আঁরে কতল গইজ্জে দে নিচে ফেলাইবার লাই, তারা আঁরে কতল গইজ্জে দে মেডির মাঝে রাই দিবার লাই, কিন্তু আল্লাহর হুকুম সহ আঁই এবং আঁর ফোয়াছা বেগ্গুন এহনো এজিদি সৈন্যর মাথার উদ্দি। বহন গরি লই যেদ্দে। আঁই এহনো তারার মাথার উদ্দি। আঁরা নিচে দি ন, أعجب قتلي وحملي। বড় গরি হঅ সুবহানাল্লাহ। ইবা জিন্দা না মরা? এডে ইমাম হুসাইন আছে। আঁরার চোগে ন দেখিলেও ইমাম হুসাইনর চোগে আঁরারে দেখে না ন দেখে? ইয়ান দুশমনে রসুল ওয়াহাবি অলে জীবনত বিশ্বাস গরিবো না। আচ্ছা, ইতারে হইবে যে, না বলে, ওডা তোত্তে হাঁদর মইধ্যে ফেরেস্তা দুয়া আছে না? যদি হয় আছে, হনোদিন ন দেহস? না। তো বিশ্বাস কা গইজ্জস? ন দেহস, ঠিক আছে, বিশ্বাস কা গইল্লি? হদে হাদিস কোরআনত আছে। তে ফেরেশতা যদি হাঁদর উঅর থাকে দে ইয়ান বিশ্বাস গরস, তে নবী অল, অলি অল, ইতারা যে আঁরার মাঝে থাকে, ইয়ান কা বিশ্বাস ন গরস? ইনরে হনো বুঝাইলে অইতো ন। ইন অত বেক অইয়েরে আইস্যে। অত সময় কি আইস্যে? ইনরে জিন্দেগি ভর ডালডা ঘি দি মাজিলেও কি অইবো না? তারফরও ইনরে কিছু ন গেজাইলে আঁরার তো মানে খোরাক ন অয়। তহন একবার যাতে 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 রাইত প্রায় গভীর অইয়ে। সাইডে এক কনিসা, কনিসা মানে গির্জা। গির্জার পাশে গিয়ে 20-50 জন মানুষ এই ট্রাঙ্ক রোড ইবার মধ্যে ব্যারিকেড দিয়ে। ওবা, অনরা হড়ে যাইবেন? হড়ে যাইবেন? হয়তো হড়ে যাইয়ুম, তোঁয়ার হিসাব দঅন ফরিবো না? সাম্মে দি তো সরো। নইলে দেইক্কো না, হতগুনরে হড়ে তুলি লই, এডে তোঁয়ারার অবস্থা এরকম অইবো। নাউজুবিল্লাহ। গুন্ডা অল সবসময় গুন্ডা ভাষা কইতো। গুন্ডা অলত্তু ভালা ভাষা হনোদিন পাইতা ন। আর ভালা কথা যিনে কইত জানে, ইনে গুন্ডা গরি ন জানে। তহন হয় দে, খামোখা ইতারারে উয়ারে যদি হাড়িয়েরে নিতে গো চাও, আঁরা খুশনসিব মনে গরি, আঁরার জিন্দেগি সুন্দর অইবো, আখেরাত সুন্দর অইবো। তবে যাইতে যাইতে না সামুর মিক্কে বাধা আইবো, বউত কঠিন অইবো। হয় দে আঁরা মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবাল্লাই এজিদর আতত্তুন এই হাড়া কল্লা ইউন বেয়াগ্গুন লইয়েরে যাইরগই। নাউজুবিল্লাহ। নাউজুবিল্লাহ। তক তক আঁকো। হয় দে অবু, তইলে তো তোঁয়ারা হক নাহক ইয়ানল্লাই হাইট্টো দে ন। তোঁয়ারা ফুরস্কার লোভী মানুষ, এ ফুরস্কারল্লাই হাড়ো দে। কিল্লাই হাড়ো দে? এ আঁরার আঙ্গুরিয়ার মাঝে এডিল্লা হাড়াহাড়ি শুরু অইয়ে, রোজর আঙ্গুরিয়া। 5 কোটি দিলে ফেলাই দিয়ুম, 10 কোটি দিলে ফেলাই দিয়ুম। ফেলাই দে তো। আচ্ছা। হয় দে, ফুরস্কার যেত্তে তোঁয়ারা লও, আঁরা উগ্গা ফুরস্কার রাক্কি দি, বিরাট এমন এক গাট্টি গুলুসি টিঁয়া, এডে উগ্গা দুয়া টিঁয়া ন, 83,000, দুই ঘরে বই আনিতে অইতো ন, গুলুসি টিঁয়া, 83,000 দিনার আছে, এইউন বেয়াগ্গুন তোঁয়ারারে দি ফেলাইয়ুম, বড় গরি হও সুবহানাল্লাহ। দি ফেলাইয়ুম, হঅ আনিয়েরে দি ফেলাইয়ুম। ফুরস্কার ইন আনি দি ফেলাইয়ুম। হয় দে বা, তুই তো বড় ভালা মানুষ। ফুরস্কারগুন আগে ভাগে দি ফেলাইলে। তুই আঁরাত্তে কি চঅ বিনিময়? হয় দে দিবে না? হয় দিয়ুম। হয় দে ওই যে বাবলি খাড়া চুলওয়ালা, রক্ত top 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 ফরেদ্দে, মেশক আম্বরত্তুন বেশি রক্তত্তুন খুশবু বাইর অদ্দে। ইবে ফজরর সূর্য উডন ফইজ্জন্তল্লাই আঁরে আমানত দিয়ো। সুবহানাল্লাহ। আচ্ছা, লই যও। তবে ওয়াদা বরাবর সূর্য উডিলে দি ফেলাইবে। তুই আর কিছু চঅ না? তুই বিশাল অঙ্কে ফুরস্কার দিয়ো, আর কিছু চঅ? হয় দিবে না? হয় দিয়ুম। হয় তইলে এই মাইয়াফোয়া বেয়াগ্গুনর মাঝখানে উগ্গা মরতফোয়া আছে অসুস্থ। ইবা রসুলর আওলাদ, ইবার নাম ইমাম জয়নুল আবেদিন, ইবারেও আঁরে আমানত দিয়ো। সুবহানাল্লাহ। দিয়ে। হয় দে আর কি চঅ? হয় দে আরেক্কান চাইয়ুম, দিবে না? হয় দিয়ুম। হয় দে যে সমস্ত মাইয়াফোয়াউনরে ফিচ্ছাতি বাঁধি বাঁধি লই আইস্যো, ইন আওলাদে রসুলর মাইয়াফোয়া, এগুনরে চন্দ্র সূর্য ফইজ্জন্ত ন দেখে। সুতরাং মাইয়াফোয়া ইউনরে তোঁয়ারা এইল্লা গরি বাইন্দো দে, আঁর হইলজা ছিরি যার, কেনে মাইয়াফোয়াউনরে এরি দিয়ো। ফজরর দরকার অইলে আবার বাঁধি ফেলাইয়ো, রাইত্তান আঁই আমানত রাইক্কুম। দিয়ে। হামরা এক্কান লই যাই, হয় দে, ও মা, আঁই তো অতর্কিত খানা ফিনা দি ন ফারির। অনরা এ ঘরগানত আরাম গরো, অনরার উয়ারে উগ্গা ফুরুষ ফোয়া আছে, অনরার ফোয়া, ইবা ইমাম জয়নুল আবেদিন, ইবা অনরার মুহররম, ইবা অনরারে ফাআরা দিবো, এ ঘরগানত অনরা আমানত গরো, আমানত থাকো। আঁত্তে এক্কান এবাদত আছে, বুইজ্জো? আঁত্তে এক্কান এবাদত আছে, ইয়ান আঁরে গরিবাল্লাই দও। ইয়ান কি জামত গরি, বড় গরি, বেশ গরি ফানি লইল। ইমাম হুসাইনর নুরানি সার মুবারকরে সুন্দর গরি ফুছি ফুছি, ফুছি ফুছি ধোয়াই ফেলার। ভালা গরি ধোয়াইয়েরে মেডি বেগ্গিন দূর গরি দের, রক্ত দে বালু মিয়াই দি বেগ্গিন দূর গরি দের। চুল মুবারক আঁচড়াই ফেলার, দাড়ি মুবারক আঁচড়াই ফেলার। এডেদি গর্দন শরীফত থানা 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 রক্ত বাইর অইয়ে দে, ইন বেগ্গিন ধুইয়েরে ফরিষ্কার গরি ফেলার। সুবহানাল্লাহ। সাদা এক্কান কাফনর হঅর লই সোনালি বর্তনর মইধ্যে আতর গোলাপ দিয়ে রাখি দিয়ে। সুবহানাল্লাহ। তো মাইয়াফোয়া হদ্দে, ওবা পাদুরি, অনে তো হনো কলমা ন ফরো। হদ্দে, তো অনে আঁর ভাইয়রে সারা জিন্দেগির হামাই বেক্কুন দিলেন। দিয়েরে আবার রইয়ারে এডিল্যা আদর গইত্তে লাইগ্গন। ঘটনা কি? আর যারা কলমা ফইজ্জে, গালত দাড়ি রাইক্কে, মাথাত টুপি দিয়ে, অক্ত মজিম আজানে কামত দিয়ে, ইতারা আঁর ভাইয়রে ফানি বন্দি গরি, আজি অকাতরে শহীদ গরি দিয়ে, আর তুঁই আঁর ভাইয়রে সাজাইতে লাইগ্গো। ঘটনা কি? বড় গরি হঅ সুবহানাল্লাহ। ভাই, আল্লাহ কবুল করুক। সাইজে হয়দে, মা, আজিয়েত্তুন এক সপ্তাহ আগে পর্যন্ত আঁরো গির্জার গাছ অলে, বাঁশ অলে, আঁরো গির্জার কঙ্কর ফাত্তর অলে, মনুষ্যর কণ্ঠ দিয়েরে হাঁদের দে উগ্গা শব্দ, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। এইভাবে কণ্ঠ দিয়েরে হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আঁর লাই হনোদিন গাছে বাঁশে ন হাঁদিল, আঁর লাই হনোদিন ফাত্তরে ন হাঁদিল, দেওয়ালে ন হাঁদিল। ইবা হন হুসাইনর লাই হাঁদের দে? অ হোদা, ইবা হন বর হোয়াইল্যা হুসাইন, ইবারে গর্ভ ধারণ গইজ্জে দে, ইবা হন বর হোয়াইল্যা মা, ইবারে জন্ম দিয়ে দে, ইবা হন বর হোয়াইল্যা বাপ, ইবারে আদর গরি সোহাগ গরি এত সুন্দর নাম দিয়ে দে, ইবা হন বর হোয়াইল্যা বুজুর্গ। আল্লাহ, হুসাইন ইবারে যদি হনোদিন ফাই, আঁই সারা জিন্দেগির হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এক নজর চাইয়ুম আঁই। তা আজিয়া দেখি দে, হঠাৎ গরি আঁরো গির্জার হাঁদানি বন্ধ অই গিয়ে। তার মানে যে হুসাইনর লাই তারা হাইন্দে, ইবা বরাবর আঁরো গির্জার ফাশে আই গিয়ে। এতল্লাই সারা জিন্দেগির হামাই বেগ্গুন দি ফেলাই। এহন এই রাইতভর আঁই ইবারে মহব্বত গরি চাইয়ুম। তহন গোসল মিক্কা এক্কান জাগা রাইক্কি। রাখিয়েরে একবারে গোসল গাসল গরি আতর গোলাপ লাগাই, একবারে নোয়াজ ফরজ এডিল্যা গরিয়েরে চাই রই। চাইদে বাড্ডদি হাঁদের দে উগ্গা দুয়া মাইয়াফোয়া ন। 1000 মাইয়াফোয়া অইবো, 1000 মাইয়াফোয়ার কণ্ঠ। হাঁদের দে, বড় বেশি বেশি হাঁদের, ফুল্লে ফুত, অ হুসাইন হই হই হাঁদের দে। এনে হানতে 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 ইন গির্জার ভিতরে যাইতে গলি গেল গই। দেখের দে এডে হনো মানুষ নাই, জন নাই। হাঁদের দে এগুন বেগ্গুন গুরু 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 ফক্কি, ফক্কি অল বেগ্গুন মাইয়াফোয়ার কণ্ঠ দিয়েরে হাঁদের। আর উগ্গা ডঁর মিক্কা ফক্কি আইয়েরে ইমাম হুসাইনর চেহারারে বেড়াই ধরিয়েরে উগরে হাঁদি উঠে, ফুল্লে ফুত, অ হুসাইন, আঁই চোখ দুনো হানি রইয়ে না, হন আইস্যি একবার চোখ খুলি চঅ না, অ ফুত, তোঁয়ার হইলজার টুরা মা ফাতেমা আইস্যি দে। একবার চোখ দুনো খুলি চঅ। তোঁয়ার মা খাতুনে জন্নত ফাতেমা আইস্যি দে ফুত। অ ফুত, তুঁই আঁরার চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নূর নবীর চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নানা জানরে আজিয়া নানাজানর দ্বীনরে জিন্দা গরি দিও, ইসলামরে জিন্দা গরি দিও, কিয়ামত ফইজ্জন্ত ইমানদারর কলবত আঘাত গরি দিও। তোঁয়ার কথা হইলে ইমানদার বেড়া বেড়া কাঁদিবো। অবুদ, তুঁই এড়িল্লা মকবুলে আম, সমস্ত ইমানদারর কাছে তুঁই কবুল অই গিয়ো, বড় গরি হও সুবহান। আইজা 1400 বছর কাইন্দে মানুষ, কিয়ামতর ফজর ফইজ্জন্ত এড়িল্লা ইমাম হোসাইন লই কাঁদিবো। ইমাম হোসাইন মকবুলে আম, বড় গরি হও সুবহানাল্লাহ। অবুদ, আঁই আজি আইস্যি দিন, আঁই গতকাইল্যা আইস্যিলাম ময়দানে কারবালা, যেড়ে তুঁই ঘোড়ার ফিডর উত্তুন ফরিলে দুখ ফাইবা দে। অবুদ, জাগা ইয়ান গম গরি ফরিষ্কার গইজ্জে দে আঁই খাতুনে জন্নতে। আঁর ফুতে দুখ ফাইবো দে। আজিয়া তোঁয়ারে পাদুরি সাজাইয়েরে গির্জার ভুতর রাইক্কে দে, আঁর রুহ টানের দে, আঁই গির্জার ভুতর আই গেইয়ি দে, আঁর হইলজার টুরা ফুতরে চাইবার লাই। বড় গরি হও সুবহানাল্লাহ। এক্কিনি গরি চোখ দুনু খুলো। আম্মাজানরে এক নজর চঅ। আল্লাহ, দা ফট দিলে বেট্টা ফরি রইয়ে। চোখ ন খুলের। ঠোঁড়ে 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 ফক্কি চুম দি দিয়েরে যারগই। সুবহানাল্লাহ। এ দল বাইর অনর দেরি নাই। আরেক দল আইস্যে দে ফুরুষর কণ্ঠ দি কাঁদি কাঁদি। এনে গলই 1000-র উঅরে অইবো। এগুনে আস্তে গরি উগ্গো চেহারা বেড়াই বেড়াই ধরি হদ্দে, "ও হুসাইন, চোখ দুনু কিল্লা কাড়ি রইয়ো দে, হন আইস্যি একবার ন চাইবা না, তোঁয়ার বড় ভাই ইমাম হাসান আইস্যি দে।" অ ভাইজান, তুঁই এত বড় ধৈর্যর ফার কেনে হঅ? এতাইন সবর কেনে গরি তাইল্লেন? তোঁয়ার চোগর সামনে বুকর ভুতরে আলী আসগর শহীদ, তোঁয়ার সামনে আলী আকবর শহীদ, তোঁয়ার সামনে কাসেম শহীদ, তোঁয়ার সামনে মোহাম্মদ বিন জয়নব শহীদ, তোঁয়ার সামনে মুহিব্বানে আওলাদে রসুল বেগ্গুন শহীদ। তারফরও তুঁই কেনে ইমানর উঅর অটল? 1 মিনিটর লাই ফিছা ন যঅ, এজিদরে মানি লই ন ফারো। ভাইরে, খালি কিয়ামতর মাঠত আর হনো কিছু ফরিচয় দিতাম ন। এক্কান জিনিস ফরিচয় দিম দে, আল্লাহ, আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। সুবহানাল্লাহ। আওলাদ অলে ফখর গরের ইবারে লইয়েরে। একবার চোখ দুনু খুলো, ন খুলের। চুম দি আদর গরি ননাই গরি যারগই। এনে আরেক দল গলইয়ে দে, তাও ফুরুষর কণ্ঠ। ইবা আইয়েরে আজা গরি বেড়াই ধরি ঠোঁট বেড়াই চুম দি, হাঁদি উডি ডাক দি, ফুত রে ফুত, ইমাম হুসাইন, চোখ কাড়ি ন থাইক্কো, হন আইস্যি চঅ না, তোঁয়ার আব্বাজান মৌলা আলী শেরে খোদা আইস্যি দে। অ ফুত, তোঁয়ার মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাইজান মদিনা শরীফত্তুন আইস্যে, আঁই মদিনা শরীফত্তুন ন আই, আঁরে 1 বছর আগে আঁর খোদায় আনিয়েরে এই নজফর জমিনর ভুতর শোয়াই দিয়ে দে, তোঁয়ারা ফুজ্জি লইয়েরে আইলে, এড়ে অকাতরে শহীদ অইবা দে, শহীদ বেগ্গুনরে আঁই বুকত লইবার লাই আল্লায় আঁরে আনি শোয়াই রাইক্যে। অ ফুত, ওসমান জিন্নুরাইন মদিনা শরীফ, ফারুক আজম মদিনা শরীফ, সৈয়দনা আবু বকর সিদ্দিক মদিনা শরীফ। কিন্তু আঁই মৌলা আলী শেরে খোদা নজফর জমিন। আঁর লাই মদিনা শরীফর মেডিত্তে ন, আঁর হইলজার টুরা হুসাইন, আঁর হইলজার টুরা হুসাইনর আওলাদ, ইন আঁর বুকত দিয়ে দে খোদায়, এতাল্লাই আঁরে শোয়াই ফেলাইয়ে দে, বড় গরি হও সুবহানাল্লাহ। অ ফুত, এক্কানা গরি চোখ খুলো, আব্বাজানরে চঅ, চঅ একবার। চোখ ন খুলে, বেট্টা অই ফরি রইয়ে। বউত কতক্ষণ কান্নাকাটি গইল্লো। সোয়াগ গরি মৌলা আলী শেরে খোদা বাইর অই গেল। এবার ফজরর আজানর টাইমর, এত মাতা মাতা তো ফোয়াইনর মাঝে উগ্গা বুড়া মানুষ বই ন ফারে। এত বড় ইন, এতাল্লাই আঁর ভাই অলরে হই দি, অ ভাই, মাইনষে এক্কান সাফার দঅত ফরাইলো, দোয়ান উদ্বোধন গইত্তে এক্কান সাফার দঅত ফরায়। তোরা যেক্কান বিয়া শাদি গরস, এডে এনগরি ক্লাবর মাইজ্জে লইদ্দে হঅর ফিঁদি ফিঁদি নাচস দে কিল্লাই? এইন রেজা আলী গিরিয়া, বউ, হউ, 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 হউ। সালাতুন ইয়া। আঁরার যুগত আঁরা উস্তাদ দেইলে ডরে মরি গেই। এই যুগর ফোয়া উস্তাদ মারে দে রে। তোঁয়ারা বড় ভালা ফোয়া জনম দদ্দে। শরম ন লাগে না? শরম হায়া আনো না। মাঝেদি গুরা গরি এক্কান মসলা হই, দরকার আছে। বেঙ্গুরা চিনো না ইন্দি বেঙ্গুরা? আল্লামা ফুরকান সাব, নঈমী সাব হুজুরর উস্তাদ। তে ইবে বুখারী মুসলিম ফরাইতো। স্বর্ণ মেডেল লই ফাস গইজ্জে ইবে, স্বর্ণ মেডেল। তে ইবে আবুল ফসিহ, আরবি হতা বেশি শুদ্ধ গরি হইতো। তে ইবে যিন বইস্তো, সারি তলে ইন বইস্তো। ইবারে স্পেশাল এক্কান চেয়ার টেবিল দিতো অফিসত। ঘন্টা গরি আইয়েরে বল ফইলে খাইতো দে কি জানো নি? উগ্গা ফিঁয়াজু। ফিঁয়াজুর বড় অউস। তো ফিঁয়াজু হার। সাদি, মাইয়াফোয়া উগ্গা, ফোয়া হোলত লইয়েরে এক ফাটি আইস্যে। মরদফোয়া উগ্গা, এক ফাটি লই আইস্যে। হদ্দে হুজুর, আঁরা বেঙ্গুরাত্তুন আইস্যি দে। না, হদ্দে বা, অনরা হত্তুন আইস্যো? মুশকিল্লা ভাষা, হুজুরর বাড়ি তো মুশকিলি গরুরগাড়া। কুতুবজোম হয় ইয়ান। অতু, অনরা হত্তুন আইস্যো? হদ্দে হুজুর, আঁরা বেঙ্গুরাত্তুন আইস্যি। ওমা, এডে বেং বিয়াগ্গুন গুরা নে? বিনসে গরু তো কত বড় মুহাক্কিক আলেম। তো কেল্লা আইস্যো? হদ্দে হুজুর, এই ফোয়াউবার 3 বছর বয়স অইয়ে। এই মাইয়াফোয়াউবারে জামাইয়ে ছাড়ি দিয়ে। তা আঁরা ফতোয়াল্লা আইস্যি দে হুজুর। হুজুরে হতন চোখ কাডি থাকি, হত্তর আল্লার অলি। হদ্দে বা, মাইয়াফোয়ার বাফত্তু ফইসা কড়ি কেন আছে? হদ্দে হুজুর, কোটি কোটি টিঁয়ার মানুষ। ফোয়ার বাফত্তে? হদ্দে ইবা কোটি কোটি টিঁয়ার মানুষ। হদ্দে নে, হদ্দে। আচ্ছা, তুই বিয়ার সময় কেন কেন গরিবি? হদ্দে হুজুর, 7 দিন ভর উডান ডাঁড়া তল ফেলাই দিয়ে দে নাচাই দি। ব্যান্ড ফাটি নাচাই দিয়ে 7 দিন ভর। তো বিয়ার হদিন আগে, হদিন ফরে? হদ্দে হুজুর, বিয়ার আগে 3 দিন, বিয়ার ফরে 4 দিন। উদর নাচাই দি, উদর নাচাই দি, উডান ডাঁড়া তল ফেলাই দি। হুজুরে হদ্দে, আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? হদ্দে হুজুর। হদ্দে বিয়া তো ন অয়, তালাক হত্তু অইবো? বিয়া তো ন অইবো, তালাক হত্তুন অইবো? তালাক অইলে বিয়া ন গরিবো না? হদ্দে হুজুর, ইন কেন অইয়ে? হদ্দে ইন জেনা অইয়ে দে রে। 3 বছর, 4 বছর জেনা অইয়ে। তো হুজুর, ইয়া কেন অইবো? হদ্দে কেন অইবো? তোঁয়ারা হাজুর লই আইয়ো গই। আঁই সুন্দর গরি উজু কালাম বানো, আঁই নতুন গরি আকদ ফরাই দি। হারন ইউন একে অফররে বিয়া দেওয়ানো জায়েজ নাই। উগ্গার লগে উগ্গা জেনা গরি ফেলাইয়ে দে, অইন্য জনরে বিয়া দেওয়ানো জায়েজ নাই। আঁই ইউনরে নতুন গরি আকদ ফরাই দি। রাজি আছো না? হদ্দে হুজুর আছি। তো এই ফোয়া, হদ্দে ইবারে আঁই 6 মাস গর্ভবতী ফাইতাম, তইলে এহন মতে ওয়ালাদুল ফেরাশ হইতাম, ইবা এহন মতে এই, মানি বৈধ ফোয়া হইতাম, ইবা এহন, ইবা অবৈধ সন্তান। ইন বুঝো নাই? একবারে আকদ এক্কান এক সপ্তাহ আগে দি, মসজিদত, খানাকাত, দরগাত, তারপর এক সপ্তাহ পরে এই রাইত 3টা পর্যন্ত ক্লাবর মাঝে মাইয়াফোয়া মরদফোয়া ধাক্কা হঅর দে, গিট্টা দি দি, অলইদ্দে হঅর, অলইদ্দে পোশাক, ফোয়া অলে মাইয়াফোয়ার পোশাক ফিন্দি ইন্দি, ইন্দি, ইন্দি এক্কান দে আসলে। দেখতে হডিল্লা লাগে, বিশ্রী কত। ওডা মুসলমানর ফইজ দে, মুসলমানর কাফের অলরে অনুসরণ অনুকরণ গরস। তোরাত্তুন ভালা ফোয়া হত্তুন অইবো? এতাল্লাই ভালা ফোয়ার চেহারা দেইখতা ন। ভালা ফোয়ার চেহারা আর বঅর দেইখতা ন। হ্যাঁ, ইল্লা মাশাআল্লাহ। কেউ যদি এই ফিদ্দরি সুন্দর গরি শরীয়ত মজিম আকদ দি, শরীয়ত মজিম চইল্লো, আল্লাহর ফজলে তোঁয়াত্তুন নেককার, ফরেজগার, এন ভালা অইবো দে, হইলজা ঠান্ডা গরি ফেলাইবো, দেইলে চোখ জুড়াই ফেলাইবো, গুষ্টির ঐতিহ্য রক্ষা গরি ফেলাইবো। তোঁয়ারা আঁরে ন দিলেও দঅ, ন দিলেও নাই। এহন ইন গরিবার টাইম আর নাই, 43 বছর ওয়াজ গইল্লাম। এহন আর টাইম নাই, শরীল ন জরের। তবে শিক্ষা দি যাইদ্দে, জীবনত বিয়া শাদিরে ফবিত্র রাইক্যো, অফবিত্র ন গইজ্জো। কিছু হাসি খুশি গইত্তো মনে হইলে আকদর আগে গরি ফেলিয়ো। আকদর আগে কিছু হাসি খুশি বৈধ দিয়ে শরীয়তে। আকদর ফরে আর ন। ইন ইমাম অলে মসজিদত গম গরি হইবেন খোয়াইশ গরি। হত্তুন হদ্দে সরি যাইবো গই। সালাতু ইয়া ওয়াইন কি দিয়ো দে, চা দঅ না খোয়াইশ গরি। আঁরার হষ্ট নে হনো? রং চা দঅ, নয় দুধ চা দঅ, কান দঅ না। এবার আঁর ওয়াজত আঁই ফিরি আই। এই মাঝে মধ্যে ফোয়ালর যন্ত্রণা উডিলে, আঁত্তে হতা ইয়ান হঅন ফরে দে। এই যুগর ফোয়াক্কান এডিল্যা বাঁদর। অবুক, অবুক আশ্চর্য। উস্তাদ অল এডে যারা আছে, বুঝলে ক্লাসত হনো শান্তি ফাই না। ছঅল চরানির ডইল্যা ওই মাথা যাইলে ইন্দি উজোর গরে, এই মাথা আইলে উন্দি উজোর গরে। আগে দে খোদা, খোদা, সরি, এনে শেষ গরি দেছো না। আগামী 31শে ডিসেম্বর যাইয়ুম গই। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে, আল্লাহ বাঁচাইয়ে। কি ফোয়া ফরাইতো? আজকাল ফোয়া ফরাইলে মুলই বার বেহেস্ত যাইবো দে ন। আঁই বেহেস্ত যাইবার নিয়তে ন ফরাই, এহন যে তোরারে ফরাই দি, সরকারত্তুন হত্তা টিঁয়া খাই দি। আইয়ুন, আঁই কি হইরুন? একটা ফোয়া ফন্না ন ফরে, ইস্কুলে ফোয়া, মাদ্রাসা ফোয়া। মাইয়াফোয়া যিন যায়, মাদ্রাসা থক, ইস্কুল থক, ভালা লেখাফরা। রেজাল্টর মইধ্যে ইতারা মরদফোয়াত্তুন আগদি। ইনে হনে কি আঁর ঘরর মইধ্যে যদি ওয়াইফাই থাকে, ইতা চাইরোদি বই বই তো গুত্তন দে, গুত্তন দে, গুত্তন দে। এখান ডট চোখ তো খাই ফেলাইবো, খাই ফেলাইবো, গুরা খালা আঁধা অই থাইবো দে, বউফোয়া লাইত্তে বিয়ে গুরা। চোখ খাই ফেলাইবো ইনে। আইয়ুন আঁই কি হই? সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শোয়াত আজান দিবার টাইম অইয়ে, এর আগদি গরি এমন এক দল গলি গেইয়ে দে, গোডা ঘররে নূরে আলোকিত গরি ফেলাইয়ে। নূর চমক মারের গোডা গির্জার ভিতরে। ডাক দিয়ে, "ও হুসাইন, ও হুসাইন, এবার চোখ দুনো খুলি ফেলো। তুঁই মার লই গুস্সা অই আছিলা, বাফর লই গুস্সা অই আছিলা, ভাইয়র লই গুস্সা অই আছিলা, আঁর লই গুস্সা অইবা দে এডিল্যা আচরণ, না, না, আঁই তোঁয়ার লই ন গরি। কারবালার মাঠত তোঁয়ার গর্দন শরীফর উদ্দি তলোয়ার চালার দে খলি বিন এজিদে, তুঁই হল্লা তুলি ফেলাইতে লাইগ্যো দে, এই যাইয়েরে আল্লাহর কাছে কান্দি দি, আল্লাহুম্মা আতিল হুসাইনা সাবরা ওয়া আজরা। আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে। এইল্যা হই হই কান্দিলাম। যেই মুহূর্তে তোঁয়ার সর মুবারক টুকরা গরি ফেলাইয়ে, আঁই রসুলে বাক গরি বুকুত লই বেড়ালিয়েরে ময়দানে কারবালাত গরি খাইলাম দে, তোঁয়ার রক্ত আঁর দাড়ি মুবারক লাল গরি ফেলাইয়ে। হুজুরর একজন বিবি 61 হিজরির ফর ফইয্যন্ত বাঁচি আছিল, নাম অইলদে উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা। ইবা বলে ফেরেশান লাদ্দে, মহরমর 10 তারিখর দিন ফেরেশান লাদ্দে, বেশাবেশি, তো দেবালর লই এলান দিয়ে দে, এডে ঘুমাই গিয়ে। এডে খাবত দেখেদ্দে, নূর নবী বেড়ায় বেড়ায় হাঁদের, চেহারা মোবারক বালু এদ্দে মেডিয়ে মিয়ে গিয়ে, রক্ত লাল গিয়ে। ফুছাইল্লাম, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনর আজিয়া এই অবস্থা কা? হুজুর, অনর এই অবস্থা কা? তই হুজুরে জোয়াব দিয়ে দে, شهدت قتل الحسين آنفا। ও বিবি, এই মাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে, এই মাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে। এতাল্লাই আঁই আঁর নাতির সের মোবারক লইয়েরে গইর হাই দে, এতাল্লাই আঁর চেহারা রক্ত অই লাল গিয়ে দে। মেশকাত শরীফর হাদিস। شهدت, আঁই উপস্থিত আছিলাম কারবালাত। ও বিবি, আঁর নাতিরে জরাই দে, তাই মদিনা শরীফ ন, তাই কারবালাত উপস্থিত আছিলাম। বড় গরি কও সুবহানাল্লাহ। শব্দ ইন ওয়াবি অলে ন বুঝে। মেশকাত শরীফ তো আগাগোড়া ফরে। মেশকাত শরীফ আগাগোড়া ফরে। মানাকিবে আহলে বাইতের ভিতরে হাদিস শরীফ ইবা আইন্যি, এবারত ইয়ান এডে আছে। তার নাতি, আঁই তো তোঁয়ার উয়ারে সবসময় সদা সর্বদা থাকি। নাতি রে, তা কিয়ামত পর্যন্ত তুই আঁই নবীর নবুয়তর চোখর সামনে। নাতি, ফুলসিরাত ফার গরিবে না তোঁয়ার সর্দারি। নাতি রে, জন্নতর মাঝে তোঁয়ার সর্দারি চলিবো। আঁই তোঁয়ারে জন্নতর সার্টিফিকেট দি আইস্যিলাম। إن الحسن والحسين سيدا شباب أهل الجنة। বড় গরি কও সুবহানাল্লাহ। চোখ খুলো, আর চঅ। এন হইতে ইমাম হুসাইনর চোখ মোবারক বলে খুলি ফেলি। নুরুন নবী যে চাই রইয়ে, নবীয়ে সোয়াগ গরি গরি এনে চোখ বেড়ে বেড়ে চুম মারে দে, চোখ বেড়ে বেড়ে চুম মারে দে। তে হদ্দে, পাদরি, তুই আঁরে এত সুন্দর গরি সাজাইস কিল্লাই? তুই আঁরে এত সুন্দর গরি সাজাইয়েরে তোর গির্জার মধ্যে রাইক্কস দে। তুই আজিয়া আঁর নানাজান রসুল আঁরে চাইবাল্লাই আইফেলি। আঁর আম্মাজান খাতুনে জান্নাত আইস্যে। আঁর আব্বাজান মৌলা আলী শেরে খুদা আইস্যে। আঁর ভাই ইমাম হাসান আইস্যে। তই আঁই যেত্তে তোরে পঞ্জতনে পাক, পঞ্জতনে পাক, তোর এই ঘরর ভিতরে যেত্তে ঢুইক্কে, তোর গির্জার নাপাক নাই, তোর গির্জা আজিয়া আল্লাহর ঘর মসজিদ অই গিয়ে। তোর গির্জা ইয়ান কি অই গিয়ে? মসজিদ অই গিয়ে। আর এই মসজিদর রক্ষণাবেক্ষণ তোত্তে গরন ফরিবো। আঁই তোরে কি দিতাম? আঁর তো তোরে দিবার মতো কিছু নাই। এক্কান দৌলত আছে, ইয়ান আঁই তোরে দির, ইয়ান টিয়া দি কিনি ন ফারে, ইয়ান অইলদে দৌলতে ঈমান। তুই আঁর লয় জবানে জবানে ফর, আর আঁর নানাজান রসুলর নূরর মিক্কা চাই থাক, আঁর লয় ফরি দে। لا إله إلا الله محمد رسول الله। কলমা ফরাই দিয়ে, বেঈমানরে ঈমানও দিয়ে, বেহেস্তর সার্টিফিকেট দিয়ে, নবীও দেখাই দিয়ে। সুবহানাল্লাহ। পাদরিয়ে নবী দেইক্যে না? পাদরিয়ে পঞ্জতনে পাক শরীফ দেইক্যে না? বেহেস্তর সার্টিফিকেট ফাইয়্যে না? বস, ইয়ান তো 20-50 বছইজ্জা দুনিয়া, 60 বছইজ্জা দুনিয়া। এত্তুন যঅনর ফরে কবরর মাঝে যেত্তে শোয়াই দিয়েরে আইবি লাইবো। এই কারবালার মাহফিল গইজ্জে দে ইতারা, দূর দূরান্তরত্তুন আইয়েরে কারবালার মাহফিলত সেট্টা ফারি বই থাইক্যে দে ইতারা। এই কারবালার মাহফিল ইয়ান অইবাল্লাই প্যান্ডেল দিয়ে দে, মাইক দিয়ে দে, এই বিভিন্ন টিয়া ফইসা দি, এই ইয়ানর আবার প্রস্তুতি লইয়ে দে। ইতারা যখন মরি যায়, কবরত শোয়াই দিয়েরে আইবি লাইবো। بابان مفتوحان من الجنة। বেহেস্তত্তুন, বেহেস্তল্লাই দুইয়ান দরজা খুলি দে। ফেরেস্তা অলে আইয়েরে বেহেস্তল্লাই দুইয়ান দরজা খুলি দে। এত খুশবুদার বেহেস্ত, এত সুন্দর বেহেস্ত, যার হনো তুলনা নাই। চাইবার লাগি দে, পরিদর্শন গরি, আবার কবর উজু আইবার রাস্তা যেত্তে ফাইয়্যে চলি আইস্যে, আইয়েরে দেখে দে কবর ন চিনের, বেহেস্ত যেডিল্লা, কবর বরাবর এডিল্লা। এনে আইয়ন তো অনে হইদ্দে। আঁর বাফর হবরর উদ্দে বট গাছ উগ্গা উডিয়েরে চিবি ধইজ্জে। আম গাছ উগ্গা উডি চিবি ধইজ্জে। আঁর বাফর হবরত বর্ষা হাইল্যা ফানি বেগ্গিন গলিয়েরে হবরত ফানির ভুতর আবুডুবু হার। কসম বিল্লাহ। তোঁয়ার বাফে দুনিয়াত থাকতে এন হাম গরি গেইয়ে দে, সব সময় দ্বীনর ধর্মর হাম, সব সময় দান সকাতর হাম গরি গেইয়ে দে, তোঁয়ার বাফর হবররে আল্লায় বেহেস্ত বানাই দিয়ে। যদি বা তুই উদ্দি আম গাছ দেখর, ফানি দেখর, ভিতরে ইবা বেহেস্তত বসবাস গরের। ইয়ান হাদিস শরীফ, বাবানে মাফতুহানে মিনাল জান্নাহ, বড় গরি হঅ সুবহানাল্লাহ। আর যারা ইনির ইনকার গইজ্জে, এডে দিনর বউত ফইসা খরচ ন গরে, যারা ভালা হাম ন গরে, তারা মইল্যে বাবানে মাফতুহানে মিনান নার, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিবো। দুঁরিয়েরে যেদ্দুর যাইবে এদ্দুর আগুন, ফিছে আইলে আগুন, সামনে ফিছে আগুন ছাড়া আর কিছু নাই। মঅতল্লাই তৈয়ার অন দরকার আছে না নাই? ওবা, মঅতল্লাই তৈয়ার অন দরকার আছে না নাই? আর এই মঅতল্লাই তৈয়ার অইলে কঠিন কৌশল আছে। আঁই যদি এহন অনত্তু এক্কানি জমিন খুঁজি, অনে দিত ফারিবা না, ফাইত্তা না? আঁই যদি 1 কোটিও টিঁয়া খুঁজি, অনে দিত ফারিবা না? কিন্তু অনে সারা জিন্দেগি ভর 10 টিঁয়া, 20 টিঁয়া, 25 টিঁয়া, 5000 টিঁয়া, 10,000 টিঁয়া, 20,000 টিঁয়া, 50,000 টিঁয়া, দরদ ন লাগে ফান, হষ্ট ন অয় ফান, তোরা, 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 তোরা দান গইজ্জো দে, আল্লাহ বলে হঅ দে, অ ফেরেস্তা, এই দান গরো দে ইয়ান আঁই কুদরতর ডান হাতে লই, এই চা, আঁই লই, লঅনর ফরে তোরারে দির, তোরা নিয়েরে ইয়েনরে সামালি ফেলা, এন ভাবে বাড়াবি দি, কিয়ামতর মাঠত 10 টিঁয়ার সওয়াব উহুদর ফাআর বরাবর, উহুদর ফাআর বরাবর দিয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। তাল্লাই দানি, দান গইল্যে বলে খোদার গুস্সা ফানি অই যাইবো। দান গইজ্জে মাত্তর খোদাত্তু গুস্সা ফানি। অনর খোদা গুস্সা, হালিয়ে গাড়ি দি এক্সিডেন্ট গরি দিবো। অনর খোদা গুস্সা, দুশমনর গুলি দি মারি ফেলিবো। আজি যেত্তে দান গরি ফেলাইয়ো, ইবা 2 টিঁয়া, 2 টিঁয়া। আল্লাহর গুস্সা ফানি। এতল্লাই আঁর মুর্শিদে করিম হুজুর আল্লামা সৈয়দ মুহাম্মদ তৈয়ব সাহেব হুজুর, তাহের সাহেব হুজুর কেবলা, আঁরারে ঘরে ঘরে, ঘরে ঘরে দান বাক্স দিয়ে। ফজরত বাইর অইতে 2 টিঁয়া দি। বেশি একবারে হম ফাইল্যেও 2 টিঁয়া দি। এক মাস বাদে খুইল্যে ওরে 1000, 1500, 2000 অই গিয়ে। কি সুন্দর এক্কান দান।